ఇంట్లో బేబీ ఉన్నప్పుడు ఏసీ వాడచ్చా? ఈ మధ్యకాలంలో అందరికీ వస్తున్న డౌట్ ఇది. ఎస్ అండి, అబ్సల్యూట్లీ ఎస్. మీ బేబీ ఉన్న రూమ్లో ఏసీ వాడుకోవచ్చు, కానీ ఈ ప్రికాషన్స్ ఫాలో అవ్వండి. టెంపరేచర్ 27, 28, 29 ఈ మూడింటిలో ఏదో ఒక టెంపరేచర్ సెట్ చేసి కంటిన్యూస్గా మెయింటైన్ చేయండి. ప్రికాషన్ నెంబర్ 2, బ్లోయర్ డైరెక్ట్గా బేబీకి తగలకుండా బ్లోయర్కి వచ్చిన అవే, అంటే బేబీ డైరెక్షన్లో కాకుండా వేరే డైరెక్షన్లో గాలి వచ్చేలాగా పెట్టండి. ప్రికాషన్ నెంబర్ 3, బేబీకి మాయిశ్చరైజర్ ఫ్రీక్వెంట్గా అప్లై చేయండి. ఎందుకంటే చర్మం పొడిబారుతుంది కాబట్టి మాయిశ్చరైజర్ ఫ్రీక్వెంట్గా రోజుకి 2-3 సార్లు అప్లై చేయాల్సి ఉంటుంది ఏసీ రూమ్లో ఉంటే. ప్రికాషన్ నెంబర్ 4, ఏసీ మాటికి కట్టడం, ఆన్ చేయడం, ఆఫ్ చేయడం ఇట్లా కాకుండా ఒక టెంపరేచర్ కంటిన్యూస్గా మెయింటైన్ చేయండి. ఇలా ఆన్ చేసి ఆఫ్ చేస్తూ ఉంటే రూమ్లో ఎయిర్ రీసర్క్యులేట్ అవుతుంది. సో దానివల్ల బేబీకి ఇన్ఫెక్షన్స్ వచ్చే అవకాశం ఉంది. సో ఒకటే టెంపరేచర్ మెయింటైన్ చేయండి కంటిన్యూస్గా, ప్రాబ్లం లేదు. ప్రికాషన్ నెంబర్ 5, ఏసీ రెగ్యులర్గా క్లీన్ చేయించండి. ఏసీలో ఫిల్టర్స్ ఉంటాయి, మంత్లీ 2 times అయినా సరే అది క్లీన్ చేస్తూ ఉంటే అందులో డస్ట్ అండ్ బ్యాక్టీరియా ఎలా ఉండకుండా ఉంటాయి. బేబీ హెల్త్ బాగుంటుంది. లాస్ట్ ప్రికాషన్ ఏంటంటే బేబీని సడన్గా బయటికి తీసుకెళ్ళద్దు. కాసేపు రూమ్ టెంపరేచర్ పెంచిన తర్వాత బయటికి తీసుకెళ్ళి. థ్యాంక్ యూ.